거센 비바람이 몰아치고 도로에는 뿌리째 뽑힌 나무들이 곳곳에 나뒹굽니다. 인도에서 인구가 가장 많은 지역인 북부 우타르프라데시주에 현지 시간 13일 우박을 동원한 강한 폭풍우가 쏟아지면서 현재까지 최소 89명이 숨졌습니다. 거센 폭풍에 한 남성이 약 15m 상공까지 날아가는 사고가 나기도 했는데요. 14일 인도 NDTV 등 외신에 따르면 최근 우타르프라데시주 베렐리 지역에서 한 남성이 양철판을 잡고 있다가 강한 돌풍에 휩쓸리는 사고가 발생했습니다. 당시 상황을 보면 강력하게 불어온 바람이 남성을 순식간에 하늘로 가로채 올렸습니다. 해당 남성은 버티기 위해 밧줄을 꽉 쥐었지만 거센 바람을 이기지 못한 밧줄이 끊어지면서 공중으로 붕 떠올랐습니다. 약 15m 높이에서 추락한 이 남성은 양손과 다리에 골절상을 입고 인근 병원으로 긴급 후송됐습니다. 생명에는 지장이 없는 것으로 알려졌습니다. 현재 인도 북부 지역은 천둥 번개를 동반한 기록적인 폭풍으로 큰 피해를 입고 있습니다. 2억 4천만 명이 넘는 인구가 거주하는 우타르프라데시주는 여름철 잦은 폭풍우에 시달리며 번개로 인한 사망사고가 빈번하게 발생하는 것으로 알려졌습니다. 최근에는 쓰러진 나무와 무너진 건물에 깔리면서 인명피해가 커졌고 일부는 벼락을 맞아 목숨을 잃었습니다. 일부 지역은 도로와 통신망까지 끊기면서 구조 작업에도 어려움을 겪고 있습니다. 특히 프라야그라즈와 바도이, 파테흐푸르 지역의 피해가 심각한 것으로 보고된 것으로 알려졌습니다.